พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องแอดภูมิ Official เนาะ มื้อนี้แอดก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวทีวีเนาะพี่น้องเนาะ ของงวดวันที่ 28 เนาะพี่น้อง สำหรับลาวทีวี เดี๋ยวเด้อพี่น้อง แอดหากระดาษเนาะ นี่เนาะ สำหรับลาวทีวีมื้อนี้เนาะพี่น้องเนาะ ให้เด่น 3 กับ 4 เนาะพี่น้องเนาะ บัดนี้เบิ่งผลมันออกนำกัน ผลมันออกพี่น้องเอ้ย นี่เนาะ เอาผลมันออกอะ 732 ข้างล่าง 29 พี่น้องนี่ สำหรับผลมันออกเนาะนี่ เข้าแต่ตัวเด่นพี่น้อง แต่ว่าให้ 33 ออก 32 เนาะพี่น้องเนาะ เข้าแต่ตัวเด่นพี่น้อง แอดเจาะบ่เข้าเนาะ เข้าแต่ตัวเด่นเด้อพี่น้องเด้อ สำหรับลาวทีวีเนาะ ถ้าว่าไผเป็นสายรูดสายวิ่งก็คงสิปังอยู่เนาะพี่น้องเนาะ แอดก็บ่อยากจับให้หลายเนาะพี่น้องเนาะ ย้าน FC เสียเงินหลายเนาะ อ่ะ ก็ไปตามกันต่อเนาะ งวดวันที่ 29 เด้อพี่น้องเด้อ บัดนี้ สำหรับลาวทีวีเฮาเนาะ 11 18 23 268 843 845 3 4 5 6 10 12 14 14 บวก 9 14 บวก 9 23 นะพี่น้อง สำหรับไปกันต่อเนาะ แนวทางหวยลาวทีวีเนาะพี่น้องเนาะ งวด 29 เด้อพี่น้อง งวดวันที่ 29 เนาะพี่น้องเนาะ สำหรับลาวทีวีเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็เข้าแต่ตัวเด่นเนาะพี่น้องเนาะ แต่ว่าแอดเจาะบ่เข้าเนาะพี่น้อง ก็ต้องขอโทษขออภัย FC เนาะพี่น้องเนาะ 9 21 72 18 สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ สำหรับลาวทีวีเฮา สำหรับตัวเด่นเด้อพี่น้องเด้อ แอดจะให้เด่นไปที่ 9 กับ 0 เนาะพี่น้องเนาะ นี่สำหรับลาวทีวีเนาะ ให้เด่น 9 กับ 0 เด้อพี่น้อง มาจับคู่นำกันบาดนี้ จับคู่เนาะพี่น้องเนาะ เด่น 9 93 94 96 97 03 04 06 07 แล้วพี่น้อง ก็ได้อยู่แปดคู่เนาะ 93 94 96 97 37 36 37 ถ้าสิเอาเบิดมันก็ได้อยู่ 12 คู่พู้นแหล้วพี่น้องเอ้ย แต่ก็ย้านมันหลายเนาะ แอดสิกันให้สองคู่เด้อพี่น้อง กัน 36 กับ 47 ไว้เนาะพี่น้องเนาะ นี่สำหรับเด่นเนาะ แอดให้เด่น 9 เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวทีวีเนาะพี่น้องเนาะ ของงวดวันที่ 29 เนาะพี่น้องเนาะ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ ไผมักก็ตามเนาะพี่น้องเนาะ ถ้าบ่มักก็เลื่อนผ่านเนาะพี่น้อง แอดก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ 10 12 3 3 3 6 แอด ดให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ แอดก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องแอดภูมิ Official อีกเด้อพี่น้องเด้อ สบายดีครับ